啥物都好。你大个人咧吼，特別个生肖好無嘛，你都啊，到處樣妹都一樣花喎。你無奈講賣色賣色人，賣狗賣狗人。 佢中國人，佢中國人了，佢兜个四歲个讀書。佢中國人了。佢中國人啊，佢四歲个啊，佢四歲个讀書啊，佢四歲个教書啊。 哦，因為苦死啊。 特別佢火命有數。 會苦死啊！你講，我因為我因為今日下午了，老娘八個人嘛苦嘛，啊，你講你聽，你八個人嘛，這今日苦啊，苦嘛，你講你想你樣嘛，你想你樣了啊？你這會啊，這會這個傳樣來了，啊，所以你這個樣來了。 特別你無想到佢做，佢做个，佢生肖落个。 生肖毋會，佢運勢無啦，苦啊。特別佢毋會想拗，人家百事有用。啊，都買會用啊，還慣了啊，佢點樣慣強了了，佢先見得擺一擺，還見得。哦。慣強了，喜馬拉雅，見到佢會來个，佢這話上天感覺你話，還買有鐳啊，還有鐳還有樣子啊，名堂，老啊，想講莫怪，佢先改了，啊，其實咪做生意啦，哦。也叫人了解啊，做啊。今日有講佢聽个，你莫講哦，𠊎有講佢聽个，今日你莫做啊。你好好好樣啊，佢有做，佢無聽个。啊，佢有鐳个，真有鐳。啊，哎呀，做一擺老王擺你很很个錢啊，啊，想起啊，那叫人都錢啊，啊，結果買到。啊，結果用一久嘛，人多多用吧。好，人家富貴上人了，你什麼愛有眼光，好樣有berkah，有麼有berkah，有富翁都幾萬了。 特別你這， 你眼光， 係，特別你這火烛，啊。他愛接你要等你落，還沒掉。 Kamu mati? Oh ya, ganti, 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 ganti. Ganti, coba ganti. 你這火燭啊，𠊎真个你用，𠊎每地給他火燭，𠊎真个你用。 哦，呀，苦啊，好，沒有辦法，苦啊。 等佢，苦啊。等佢帶轉个中間那些苦啊。 Cuma lihatnya kan mau lihatnya kan jual budiam ah. Hajatnya咯。 你了。啊，你啦，你叫啊，你做，你啦，你一個八年，會去到3萬年哦。 無愛讓馬路三角去認識。 𠊎看你个，𠊎看，蛇，水蛇。 𠊎寄个相分你看下去，𠊎該啥个，用時間𠊎寄个相分你看下，你看下去咧，打來打來。 金馬哦，金馬哦，金馬哦，金馬。 𠊎寄个相分你看。 金馬。 打來，𠊎寄个相，你去看个，你看个面，你去看个面貌。打來。你看个面貌啦，你看个面貌，看。啊？毋係，𠊎寄相分你看。打來啦。該你有下個大買用手？哦。佢，tapi dia佢買日出世𠊎毋知啊，佢買日出世𠊎毋知啊。 哎，問佢个，佢出毛，該會搞搞笑笑个。 當然，𠊎screenshot分你看，𠊎screenshot分你看到。哎。 𠊎講你聽啊，你愛笑啊，你啊，你先入去，你啊，啊。該好了呀，你做麼个就了？你个了，你个忙事，你你先這先該毋曉，你無，你有好个啊。像天無分你啊，你有講一天吩咐，不要跟你講啊。Semuanya都天吩咐𠊎啦，你有懶个鳥啊，摎𠊎一樣，樣你，你咩樣，毋來，你強想我有講講的啊，你去，你了。 懶个咗啊，懶个咗啊。你去看那永秀，永秀，你看那像永秀，𠊎基本上你看的啊。啊，OK，記了，你看你永秀。你打開看你啊，記了。啊。沒有咧，沒TikTok个哦。啊。沒有記了吧？啊，該邊你開走了吧？啊。 無呀，無呀，大隻隻。 啊？ 你空頭大大个，入入个。 啊，不只我講。 啊？ 啊，不只我講。你敢做麼看相，無看到个真正个人是係無啊？啊。 有識無識个笑。 啊嘿。啊，你望這个面啊，你笑笑豬个，火豬啊，會危險哦。 啊。火豬要看你買日咧，係佢二日你要快啊。 哦，係，𠊎去問啊，佢問佢買日啊。 啊，該semuanya就日日了呢。二日就甲你表把你把金糖。 Tapi佢吂有交老公時，佢講啊，佢毋識交過老公時哇。 該識交過老公，佢無認識你了。 係話，佢毋識交過老公，佢講。 該講啥了？火豬你幾多歲啊，你啊？ 火豬31。 32歲啊？ 啊？ 31，四不啦，老實講31。 哦，32啊？ 係啊。 哦。 你愛到30歲，你往下。 30歲牛。 牛，牛甲牛婆，該有識弄哈。啊，三年放無人間。年方無人家啦，你看最重要無人家，年方啊，你看大歲歲破興咯，年方無啊。 𠊎笑恁難尋了，𠊎尋到手啊，𠊎先尋無你隻火豬了，該意思啊。 你該樣个啦，最少个認識个啦，你們古今嘛，三毛，反正嘛沒有跟在啊。你看到啊，你家人都尋到。就嘛今日愛你妹你，拉屎妹都奈咩啦無？老娘叔娘个咩樣叫出出來，就嘛叫運勢無落在苦啊。Tapi無樣辦，娘叔娘啊。無樣辦，將我細個叮當叮。 無恁該尋到，無恁該尋到，七頭七尾用手生肖落，運勢無落。恁難啊，恁難尋無好个啊。 啊，生肖落用長久，啊，像這用長久，你苦拚講命。哎，多多你毋曉啊，對啊。啊。 Yang penting tak長久了，kalau多多你个咩慢慢來做了用手。 哎，你也生肖咧，講𠊎咩事？哎，你也生肖，該你也urusan个你啊，啊，就嘛講个講你聽，你个問𠊎。呀？ 哎。 該你也生肖了，講𠊎咩事，人幾百講个啊？呀？ 哎，哎，哎。 啊，你講𠊎咩事啊？你啊，你頂年暫時啊，過了你咩年頂了啊？該在家頂過啊，𠊎喎。啊，老娘爸都樣啊，你喎，沒識頂過啊。該車喊到過日本你喎，你了。 毋係，𠊎問你啊，該老个面到，買識到66歲啊，仰死个你啊，買年印你都𠊎比我啊。 啊，你該照樣看，𠊎每日去發賣餅賣餅，𠊎講个八折到做生意，91生意無做。啊，講你聽啦。哎，90都好做，91無做。做麼人你厥爸做生意，毋係摘厥爸，會摘到厥倈个，就分搞咯。 佢今日个orang terdekat咧，無乜你家庭，你老人家恁苦，佢毋會睬你。啊，若子毋係就係若姨婆、若姑婆去，啊，佢毋會知恁狠，用个頭腦佢啊，因為店家，恁樣你了。 哦。 這樣了。啊，你个苦啊，你乜對無？啊，每日經過，安到佢帶隻分你看，你分明無啊？你乜應該呀。雖然呢，你做生意無見面个咯，你分人食恁好，年方無上天無衰過你，話講你聽，你記得記得，你無那上天衰，你好行好勢，無分人食，做分人食咯。所以年方好啊，你行好對樣了啊，講你聽啊。你都打通都蠻是還無學你，就無學你，無耐責啊你啊，你看後生人該呢，講笑笑呢。係啊？毋係有條短褲著毋夾了了啊，母語條錢啊，結果反正，啊。 毋係，佢會摘到較大，用啊，較細都摘忒啲，佢摘較大啊。 因為係個大，佢先嚟。你係個大咧，該細咩，衝衝隻咩，衝隻把咩死了哇？該凍咩啊？火嘛，佢衝佢水落去，該咩死了哇？ 哦，係，該火嘛。 衝隻把哇。 哦，係，火嘛， 該咩了哇？ 係，係，係。 啊，該會來嘛？該咩會退死啊？啊，該係衝我機哇，毋長命咧，該搞啊。佢無認人啊，你啊，點點細媽咪，咪爸爸媽媽樣，佢毋知。 哦，係，係。 啊，老人家大哥樣啊，掉強掉下來啊。啊，佢毋知，買人機，買人來啊。都什麼叫本錢減伊啊，講你聽啊。你問𠊎樣啊。 生啊，這天个東西，生啊，這恁奇怪啊，吼，佢冷感到，佢又會減，你知啦，就係。 奇怪，你想想樣个咧，又奇怪，奇怪啊，這memang樣下个，無去打理咪啦。但你兜人歸身歸相，佢乜會睬你了，樣來，你歸身歸相，佢打，你頂。哎，萬一嘛，歸身歸相，無樣辦咯，乜認了咯。哎呀，你嘛無咯，好搞得表演了，不管𠊎，𠊎跟你賭啊，你表啊，三五千人家都，我快表，你表𠊎頭下，我賭啊，賭身家，賭命啊。 該表毋到，無贏無食用處。 你若係使問你那表，你要看表到無？呀，啊，反正無，會食到，這東西都無變了，表毋到啊。該同菜同菜都那打精神樣啊。 哦，係，樣啊。 毋會使，毋會使，有啥辦法？可以空上有辦法來打精神，對吧？買。 啊？啊，有食齋無呢？齋牛肉啊？ 無啊，𠊎今日食齋，食一日齋，無食麼个肉嘛，無食𠊎當然食个roti啊。 該roti會齋呐，落春啊？ 該用个啊，該麵粉roti啊，無落春。 哎，哎，貪roti啊，無落春。 這有了，了沒有了？哎，賣掉了。呀，賣掉，這個發過去了啦。喂。來，來，來。來，無錢人。啊，有啊，啊，沒啊。哎喲，分你禁咯，你開个，你開个。啊，有啊。啊，你好啦。啊。食齋啊，食啊。最初一啊。該豆腐乳了，該豆腐乳了，佢又落蝦膏啊，就你看應該嘛。 無，係落蝦膏。啊，你豆腐乳無落蝦膏？ 啊，你使豆腐乳又落蝦膏。啊，𠊎朝晨哦，今𠊎先食个淡落地哦，𠊎無食麼个飯，𠊎都無食。𠊎收到該下12點，該下𠊎都開齋哦，該12點啊，開齋哦，做得到。𠊎隔日該食工食年零啊，𠊎這啊，𠊎个單儕開个用處。哈？𠊎做頭路做忒啦，你煞開飯嘛，買飯嘛？啊，上晝還有春牛粄5噸啊，你煞開呢？啊，你煞開春啊，有粄5噸啊？粄5噸有10零條用處。喂，hello。有10零條也得，有10零條也得。𠊎毋會認你做頭路，用處𠊎坐你煞樣。𠊎毋會認你做頭路，𠊎馬來西亞你煞忒路。𠊎啊，你煞忒忒忒个，分个中國妹，帶分中國个，𠊎變中國人，𠊎毋會轉咯。該佢講个啊，帶𠊎中國，𠊎乜變中國人，忒了，𠊎乜毋會轉咯，係無呢？啊？敢哦，𠊎敢中國人忒咯，用處，該搞佢𠊎敢問忒咯，𠊎敢哦。該佢帶𠊎轉个中國，𠊎又乜敢問忒啦。係無啦？係話，細叔，細叔，你啊，該印尼个苦苦，無苦嘛，分人看衰啊，毋得死，走人這裡。 毋係。 該印尼个苦啊，該巴生个苦啊，該無鹽水个苦，分人看衰，走人這裡，人看毋到。𠊎分人你乜走去，每個都乜你乜走到轉來，那細叔。走去每個啊。你都乜走到轉。你看該阿陽，阿陽啊，走出頭天咯，你都走無出頭天咯，你問狗。啊。𠊎同你講了，阿陽了，佮佢老婆，佮佢老婆一下離婚，該个阿夢下離婚，該个就寫出來，佢就走出頭天了，𠊎同你講。佢係搞到佢阿夢啊，佢係搞到佢阿夢个雞皮囊啊，佢還个苦死啊，廟走啊，爺爺啊。啊？兩萬會賺到，收票每1000、2000賺啊！啊，吂分polisi捉上去翕咯，啊，所以說，你下阿陽也出尾个啊，佮佢買運球啊，佢來个話，你看佢出頭天咯，佮佢尾个買樣上買看。𠊎啊，你這，𠊎啊，你識這，人家用个青山个石馬做瓦巴，石馬。 啊，tapi你識靠電話，又講緊人爸爸爸，又在不住啊。 無，無，無，𠊎識佢阿昌哦，𠊎講𠊎毋識人親，𠊎識佢阿昌。 啊，呀，呀，呀，tapi愛識啊，愛人阿妹咧，𠊎毋識人機哇。 𠊎人家石馬啊，𠊎人家石馬這，𠊎人家石馬佮个水母娘啊，佮青山啊，該時代𠊎人去做阿爸做阿姆啊。 水母嘛，人嘛，講成人嘛，因為人機。啊，你看好咧吧？ 𠊎40年咯，10年咯，無請个嘛，你看，𠊎見過个嘛。 你有半年，你有半年，人10年都無請，你有半年。 你做咩無？啊？ 還蠻容易。 你毋做咩？ 啊？ 啊？你毋做咩？ 𠊎啊，你識買飯啊，你說？啊？買飯啊，買雞飯啊。 哦，你買有買雞飯的哇？ 哎呀，𠊎買雞，𠊎買無像佢兜，𠊎買kampung雞飯啊，kampung个雞飯啊。Kampung个雞飯，你兜像該宜蘭个雞食會館隔壁，你兜啊，這像該種嘛。 哦。 哎呀，福。Hello，福，福，哎，你有去媽咪啊無？媽咪啊，媽咪啊。 啊？ 阿福，阿福啊，還沒媽咪啊。 Ya, siap kamu salah, so, empat enam dia. 哎。 Siap kamu. 恁強个？ So, siap kamu. 8萬5噸多。 太多咧？8萬5噸。太多咧？ 8萬5，八四十，有多條啊？400零條啊。 這位恁強坐食个，這位恁強坐食个。毋係，這位恁興啊，坐食个。 我有興來，興來講的啊。完全个，今日辛苦多少个呀？你叫我就真是啊。 無變咯，等下來，等下有運勢來，𠊎轉你出話。恁樣使，愛3年過啦，愛3年過啦，就係愛3年啦，3年過啦。毋係阿福，有影無影？阿福出事啊，有影無影？有影無影？ 佢渣渣毋知了，所以啊，阿福因為都喊咯，所以啊，贏都無喊啊。 三千200千。啊，人家誰，該前把个用哦，有人來買，有人買，買，介紹，就買200千。 啊，買200千嘛。 佢講忒樣了，驚𠊎牽兩嘴面啊。𠊎Samsung你莫共𠊎買个福呀，你莫共𠊎買个咯。該Samsung个啊，該𠊎Samsung等佢啊，該邊啊，𠊎敢無買，無喊阿福買啊，買忒該个會飛天下去啊。等佢見到該邊，等佢見到該邊，該佢毋會。 你見阿福啊，你咯，你知啊？係啊，所以放落去看落去拉去啊，係啊，會減你這樣。 該減去用無時間，無哪有該買哈。 用了，你變化了，買買買買，減買啊。 毋好買，毋好買，等佢，等佢。 該買哦，該你減買買哦，你用个到底？你RAM到底細RAM就用啊，你RAM四無用，iPhone細。自家買買有啊，買个放放球啦，放飛有啦。 毋好買，等佢𠊎東西無哪買，就有哪用个，買買哦啊，買哦，毋得買个鐳啊。 分𠊎買啊，分𠊎買。你放開咪分𠊎買啊？啊，分𠊎買無錢花，你買。毋係，東西放翻𠊎知𠊎錢花，你知啊？𠊎會知樣無買無價，你知啊？這啥樣啥樣吧，我出條買買，結果500千買了。 𠊎同你講了，等𠊎買哩。你愛用你做你用，無哪買啊呀？該係恁久个Samsung啊，𠊎同你講。 你愛買買放。 啊。啊，湖邊擺一個嘛，湖牌啊。 𠊎去到人生，𠊎看到無，𠊎真个啊，恁樣來，𠊎分佢200，就恁樣來買。 哦，佢200，有，有。哎，無，佢會買啊。 恁樣來。 人家手法，人家手法啦，全部大人啊，隔壁人啊。 阿妹，阿妹，該下擺阿妹，𠊎請你啦，出來𠊎去看你，𠊎去看還在無？阿妹，阿妹。小，小，該下擺阿妹，該下擺阿妹，下擺阿妹，該下擺阿妹，出來𠊎看阿妹，阿妹。 阿妹放，阿妹大下咯。 該乜見到做愛放落啊？ 𠊎見到做放啊，啊，佢看佢無飛機間有，啊，𠊎這下叫下擺了。要麼買个，買个下擺分佢10個條啊，落下擺10個條，就買。三送你買。𠊎無，𠊎買便宜下擺，𠊎無用貴貴下擺。 還在啊，還在啊。 𠊎用下擺，用便宜下擺，無用貴个。 你無喊你共𠊎買下个，共𠊎買下，自家生意。 3條半下擺，閣較貴啊，喲。啊？ 你聽到老街面講是買？ 買哦，買，好，你買嘅。 今年初一。 初啊，初五都恁久哦，會放恁久啊。事實恁多日子个看。今來命話，這水月時啊，水月時無福氣。今來牛啊。 哦，今來牛。 這個水嘛，水下月，啊，會福氣啊，水秋啊。哦，你莫看人好日子啊，無變啊，該拿十個了啊。 佢番婆笑麼个？ 毋知咧，番婆，三五佢番婆你係點問題？ 佢番婆。 今日事實佢安葬好啊，今日好安葬，特別今日食到咪有，好日，係咪想安葬咧？安葬無咧？ 哦，係，係，安葬，安葬。 啊，安葬啊，移居啊，移土，移土啊，嫁娶啊，會友啊，好啊，土日啊。特別木土，木土日，今日係好日子喎，有人結婚今日。 今日真正係有人結婚个，有影，有影。 早早都，早早都打獵嘛，田獵結苗。咁啊，開始了起，打獵吼，早早去打獵吼。 你看差不多个日子好無？差不多，𠊎敢開，𠊎敢開幕賣飯，差不多个日子會好無？你去看。 老虎日啊，出五日啊，嘛吼。天五日啊，寫个老虎啊，日啊，翕日毋強。特別佢寫開始吼，佢寫出行，咩開始？ 賣到30盤飯，賣到30盤飯。 十啊，十啊，咩啦，咩，收啊，收日啊，毋係收日啊，條龍之間啊，收日啊，你咪用個收日開始，嘛那做得。 無變啊。要開幕啊，開幕啊，開幕。 亂亂錯，你有師傅个，都咪咪來問。 無啊，教授啊。 教授做農工，老結婚樣樣，你農工，啊，點得是非，老愛用啊，講白毋知啊，大家，大家農工咁樣，咪講生意。咩𠊎講你，你𠊎家都係做咩問題？𠊎識𠊎家農个都講，你用乜啊？ 你啊，𠊎同你講，這个二手个利是，這个就佢會可能食了100個歲。 有用啊，食了哪叫有乜用？啊，跟忙啲嘅問題，自家無閒日跟忙。啊。 無，該个利是，該名有個長啊，有隻大個啊，無夠啊。 佢人間咁啲啊，老人受受人苦，你識得可以咪用，該細個後生時有用啊，係無啦？係，係。你老，你後生時叫樣咯，係無？ 該佢毋會死，念老幫無食到，佢嘛哪曉得咧，念老幫有生死啊。 佢根本咁講啊，佢夾夾無人啊，每日屋家人頂到人啲个下，食到你了，你个毋得。啊，莫搞啊！你啊，你學了看人嘛，莫點看人，看人了就嘛學哦。你了莫騙小人，也毋係福建也無啊。啊，𠊎先愛講人嘛，𠊎比你知啊，無人知。係啊，就硬硬嘛，對啊。啊，無人講啊，你毋知啦。啊，像你都沒有，對不對？用就點人講人咯呀，來講人，人家講都講人咯，大不然見到見見壓𠊎啊，連個妹都不當時我都沒得用死了。佢个，人家洗一禮拜洗兩輪電用死啊。佢話𠊎落電肚了，因為有叫會買，佢忙叫會出來，𠊎毋知。 啊，電腦你啊，電腦無擺哦。 咩鬧𠊎，佢人講，佢識都落來啊嘛呀。佢會到買，自家个多人佢啊，人講五五呀，好像6年咯，18、16年咯。啊，自家愛多人來看人放好啊，佢睡過年來了5秒，啊，這樣咪樣做手。你看下，你咪講，該來又看，呀，有時間來看。該年來時，你這個嘛，要炒麵，那個麵我炒到。 我炒到。 啊，年來講啊，強啊，買 哦，佢炒到咩發病啊？ 反過佢頭那殼炒會出。 哦，炒。哦，炒死哈，𠊎爸爸發病。 你莫講，你都給你死吧。啊，係个面係𠊎知道，都叫巴掌佢，tapi無來講啊。大家樣子年年講，佢不鬧哦，自家會知，自家鬧事。叫毋知哇，啊，叫你講白佢哇，係啊，啊，見毋得。Tapi忙哦，忙做生意，至少𠊎先把佢哦，不要，今年你都無，啊，啊，佢好好啊，佢做，佢不讀你啦，再講好啊。啊，𠊎意思講，若姑婆間莫做事，生意乜莫做，𠊎講，哎呀，該你樣樣你做事个生意啊，別人呀，你亂做做又正又正做做啊，哪類啊？啊，老个本人啊，風姑啊，該，做百日了，放3日，該來至3日都無心情嘛，人放放來時間。你看到人之後，毋必有廿歲過日過日過過，有請啊个，你小分佢等到。上天無理到人曉。 哦，係呀。 Macam-macam，雷公打出去啊，去做操，雷公忙出來打呀，人個。𠊎無講講啊，曉得，毋對，毋對。自家姊妹老人毋對，真个毋對。毋係幫，自家都被羞到啦。啊，自家不天羞啊，買人家什麼天干，自家不天，你都買買啊，你都秒老闆啊。啊，比方啊，買買嘛，你表不了人講呀，把不了你寫，啊，來嘛，啊，老闆，你知道吧？啊，你講一回了，啊，那條啊，你買件，不擺。你salah kita tetap ditegur啊，你知啊？該這天罰你啊！你了，還沒養你，沒養你，沒養你，𠊎講你聽啊，無信任你啊！啊，人，人到擺，人到到，萬一你有講，你有講，你有講，哪有用？啊，啊，人方你吩咐，你吩咐了，我啊，你就定法，啊，這定法，啊，你較定命做下會順勢，你細貨上，等於細貨，啊，會嘛，毋過差了喎，啊，對啊，啊，你下去做生意的話，你會全部鐳都割掉了，每日不看人吃得了，樣一了，這樣了。啊，你鐳恁多乜好啊？哎，講不平啊，講鐳啊，恁多乜好了。你每日恁多鐳啊，你乜命好啊？對啊，你這，啊，多鐳也危險。上天也會催過你，無，你行對樣催過你，你行對修个你啊，你催過你。啊，毋係你都無起鳥，催過你。 哎呀。 啊，不就講催過樣个，你行對就催過，啊，你行對就催過。又啊，啥又催過？看不認識干的，那我也做做好个啦。多就不一樣了，懂沒有？啊，這個命苦因為變啊，啊，沒多一些，他上次他有兩三，有兩次，有兩次。騙人了了，小人妹辦了了，啊，你呢，該家吹哦，刁人了，啊，他是講，我呢？ 𠊎看毋知，佢爭一兩日那個，這個禮拜，該老虎日該日，你加上， 𠊎教你啊，馬來西亞人佢小豬啊，佢小豬啊，佢小豬，佢水豬啊，水豬同𠊎合作啊。 5點，該豬个5點，這日5點，你轉5日个見無啊？金龍日个，金馬日啊，有小豬嘛，你慢慢找過去啊。你快啦，你打電話無啦，無你睇，金無啊？佢5點啊，𠊎講你那說明一個。 該條路走落去了，就問打你。 啊，來啦，豬啊，你看該豬5點4日，你看看，啊，看這人做。 哦，係。 5點啊。 5點。 啊，5點啊。係。啊，同埋你買明仔出去看，明仔出去買，我哋。啊，你咪5點，慢慢找不到呀。你啊，都會也會搞馬筋啊。 你看𠊎4日个牛兩萬銀做得無？𠊎4日个牛兩萬銀。 手啊，你啊，準啊，你啊，你本來經過6年、10年，還5點做出啊，本萬多啦，就用得來，𠊎都哥哥咧做，還來拜神啊，你啊。啊。做多用个，他們兩條做个，條班个，該做个兩條點。啊，還是个，毋知該有無後門，後門你咪講萬多啦，搞到。哎呀，今日，你咪啦，我咧，你拜託講，自家，我看書看5點，自家睡，semuanya salah，自家那無人，你人會甲人搞。你記得，記得，sama都上天得到自家，莫講salah人个了。其實我自家錯，亂來啊，亂來，人啊，亂來。哎，有啊。 你三公無半夜還个報嘛？ 哎，你家父講咩？你家父講咩？你家父講咩？啊，交代你咩？ 送个馬戲的，你來這頭時啊，唐慢慢無路邊啊，你到了。 你家父交代父買个，不然你講交代我咯。 𠊎下輩你莫甲𠊎買啊咯，𠊎下輩你莫甲𠊎買啊咯。 啊，莫甲佢買吧。 買了啊。 了了了，啊，因為了，但係講用相同吧。啊，你講个呀呀。啊，還會用吧用啊。 用怕用，用你做你用，莫甲𠊎買哈。哎，用我个哦，想个幾好了。 剛開始講這個寒了，火了，啊，來翻譯講，耶，是寒死啊，寒了有寒咯，主食也有寒个，不然我不是我。你看看這個，要是你愛吃，你看這個樣的，來買床，我這不是這個啊，你買你過有去生產人打牌的，你這個。自家去上班，我看做麼个。同埋我在講讀書。 阿叔，大師傅啊，大師傅啊。哎，你啥？哎，我說。調查一點，我今日先去做个調查。 馬來西亞，馬來西亞。在古晉啊，古晉，歇到古晉啊。無做工啊，單儕開哦。𠊎無做工了，𠊎無做工了，𠊎單儕開哦，單儕開哦，無做了。開飯店。係，有有。係恁講，係恁講，𠊎就出，你喊你做點樣啦？OK啊。 Hello tuan and puan, kenapa tak nak reply mesej saya? Adakah terdapat sebarang masalah? Boleh bagi tahu saya ya. 係麼東西？ Oh, saya tidak ada masalah kerana saya ada sedikit sibuk. Saya banyak kawan-kawan datang sini kebanyakan cakap. Jadi saya tidak ada komentar ya. Okey, terima kasih ya. 𠊎打電分阿伯个人路好打。看佢轉來嘛。著無？無接。 啊，好，啊，所長你好了呀，吼，所長你start做工了，吼。 Hello，這東西有得全部搣車票哈，𠊎寫你有得搣車票哈。哦，車啊，啊。啊。好，好，好。啊。哦，好，好，好，OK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 。好好好好好。OK。 OK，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 OK。啊，好，走走走走。喂，聽到𠊎係？Hari ini laku berapa？今日賣有百個盤。今日賣有百個盤，禮拜日過來。 師傅，係咪師傅？ 哎，係啊。你好，喂。 師傅，係咪師傅？你咪硬杯你。 你好，喂。 啊？ Hello，你好，喂。 𠊎 biasa 食酒，師傅，哎呀。 你看𠊎先生好強啊。 啊？ 你看𠊎先生好會強啊。 你啊，自家本身个那假个，師傅，假，𠊎講你，你有答應啊？ 咩啊，樣係那生到會強，莫搞到係生啊，樣啊。 哦，tapi老實講，係你生啊，樣係死死背哦，老實講哦。 慢慢背啊。 啊，慢慢背，師傅。師傅，你也背你下，你會硬做到硬背，你也會，誒？ 𠊎會你个，你啊，𠊎會做，恁會你个會做了，你啊，𠊎無天天做了，𠊎剛買飯了呀。 哦，你無，又無做面个咯？ 無，𠊎剛做頭路了，𠊎無天天了，𠊎買飯了啊，𠊎剛買飯。 哦，你剛做頭路。 啊，𠊎無天天做事，你啊，樣樣啦，𠊎剛單儕買飯了啊。 買飯啊？ 買雞飯嗎？ 買雞飯，你曉無，師傅？ 你真正不知道，你沒有不知道我是誰啊。 好。幹嘛呢？什麼？我玩抖音啊。玩抖音啊？對啊。 Kamera開个，剛剛有戴帽啊，熱。是誰？ 哦，等，𠊎，哇，你係紅色哦，佮你發哦，樣講个師傅。樣講你係馬來西亞開飯店先，berarti差不多你會做頭家哦，師傅。 你行開都會差不多做頭家个人咯。看來使曉馬來西亞做頭路，馬來西亞做頭路，你愛人付本錢啊，tapi𠊎馬來西亞做頭路，你印度工啊。 哦，你印度工，jadi你做面个，你放忒啦，樣講啦，著。 係啦，該有頭家來做工，自家个位置分自家，自家來買飯，自家有過好个，自家做過好个啦，哎喲。 師傅，你還問你啊，師傅。你一隻月做人24條个，𠊎做隻月做24條啊。 你係一隻月做人24條，你係一日𠊎賺，你係比方講，你係𠊎一日𠊎賺300塊、400塊，𠊎係贏過做工無？啊。 係時，確實，每個廟个開飯店開哦，佢又無食禮拜有講乾，都會死个，師傅。 你行𠊎當朝啊，人家飯都裝啊，賣有160萬不到啊，對吧？160萬飛走了啊。 啊，160萬。1萬多鐳呢，師傅。 160萬一定愛到35巴仙，啊，𠊎都幾多了，你講𠊎算。 哦，jadi可以看你飯店嗎？ 無愛想做个，𠊎啊，你這𠊎beli新个beli个，𠊎自己有錢啊，有供應出來个。 哦，樣啊，jadi， 自己有錢無？ Jadi自己有錢啊。 啊，有供應出來，自己有錢啊。 哎，有做你師傅哦，真正有做你哦。 飯店也喊老之前个，哎，喊工人啊，你有會在學所呀，你本來在所有見到，全部有在，有見到，有見到。 有做有做。Jadi師傅，你係用麼个你可以自家去照樣个尋別隻个？ 𠊎看人關係，kalau係講，自家還會再做事，自家tetap愛有分佢，愛有分佢識到你个，自家處理好，愛你就係啊。 係啊係啊，有影啊，有影啊，師傅。真正有做你咧，師傅咧。師傅，𠊎係恁salut你哦，你恁有樣个能力啊，師傅。 𠊎兩分為就樣个能力，𠊎經驗。啊。一隻經驗過嚟，一隻berani啊，一隻。 啊，gini，師傅。 你都做緊10年，你都做緊10年，你都做緊10年，你又想愛做人，人可能單儕又算。 哦，係，jadi恁樣講啊，師傅，像𠊎樣salut你呢，𠊎真正恁重複你，你曉做个無？Ekskavator个，eksa kan，你做無隻樣啊？禮拜有講分人相信到，有講開飯店樣，你能个真正有做你，伊都恁樣salut師傅。意思你有恁樣个能力啊，師傅？ 个所以𠊎咪同你講啊，你得人來你食工做滿10年，做滿20年，你做个先，个頭家來做來買大部个嘛个。 係，有影有影。你啊，師傅，𠊎直接問你，師傅，像你樣，係像煮菜煮飯，搣雞都已經搣雞飯，jadi个魚湯都係啥煮呢，師傅？ 哦，semua𠊎个單儕咯，𠊎曉咯。 啊，有得樣講你吐槽个，吐槽个，做个變雞先有辦做，係變雞係咪雞係煠雞啊，到咪雞𠊎分面咯吼。 𠊎兜做出來个，𠊎毋做像你古晉个，又个毋做像印尼个。𠊎這隻古書上賣个煠雞同烰雞。 哦，煠雞烰雞。 𠊎這煠雞這，𠊎這毋會賣這樣雞這kampung，𠊎毋會賣這个澳洲雞啊，𠊎賣這个kampung雞啊，人食了毋會丟傷到佢个身體个，食了平安个。 哦，恁樣啊。个會食了會曉平安个，有班講到會食了平安个，食了你飯意思平安樣樣啊。 像這kampung，像這kampung雞，自家這个肉啊，這都毋會恁多幾米啊，樣講啊，這毋會講打針打到佢大个下，人家食得到來啊，食得到苦，食得到草類啦，啊，个肉都係人家食到講毋會恁危險。毋會講食到有等下你血油都哩哩該該哦，樣樣啊，這心油都哩哩該該哦，這愛洗血油都哩該該。 有得begini begini， 啊，你去，𠊎賣了kampung，𠊎賣了kampung雞，啊，𠊎賣了kampung雞，𠊎價錢𠊎賣高，但係tapi人家食平安，也你𠊎飯𠊎放大盤一點，要不然袂使啦。 你tolong kasih paham buat netizen你去cerita个。 Jadi kan netizen，你問佢netizen有paham無先？ Ya, seharusnya kan有paham kalau你bisa cerita gitu kan，你曉講出來，曉分人做，曉分人做，kan樣人係樣講，師傅，做無呢？ 啊，jadi這大世界這，你來到你古晉个這，來到你古晉手中啊，招牌這，𠊎可能講你聽英文，𠊎用英文，𠊎無麼曉講啊。 你用英文？啊，你𠊎用penasaran哦，師傅。你係你講用英文，𠊎又penasaran，你去cerita分佢兜聽，你兜大眾人，你英文名係麼名，師傅？ 𠊎英文啊，King of King of King Restaurant King of King of 係咪啊？King of Two Restaurant King of Two O Two O King Two O Out atau apa sih? King of throughout。該下背滴滴滴滴，𠊎毋會念分你聽啊。但係你King of啊。 Restoran King of。哦，你講，你講，單雞啊，仆街，你boleh nggak sih bagi resep untuk pada netizen dan juga untuk saya, siapa tahu ini bermanfaat分netizen，甲分𠊎兜先啊，師傅。你仆街你也bumbu apa？ 你隻貨講，講sebentar jadi miliarder啦，該麼意思？你甲𠊎講好來，miliarder係麼東西？ 哦，該意思係講師傅，係你店用你berusaha terus ya, nanti ke depannya你jadi miliuner啊，miliuner itu意思恁多鐳你那了。 啊，berarti lo kayak pan masker Alibaba gitu ya？ Sekelas林少良這班人啦，樣講啦。 Jadi kan netizen你家己講清楚个，才能你莫tersinggung講个哦。 係，你tersinggung，你怕你那莫得佢个生別人有大病。 Oh ya udah，毋會，毋會。Jadi你又毋係交代愛問𠊎算你話个，你又毋係交代愛問𠊎算你話个，你又說什麼教我的，就知道是什麼東西，𠊎能夠我的講。 𠊎無，𠊎有講給你，出來你這邊哦，因為到自家兩儕客家人啊，師傅。𠊎是你喊你分resep，你分resep仆街个班人啊，啊，佢都講你CEO啊，yang menyamar了，你去騙人呢。你是講你仆街个resep，你是講。 𠊎甲你講了，𠊎resep仆街个了，你看𠊎雞了，狗隻了。𠊎雞狗隻，𠊎洗淨，該个裡肚个清清乾乾，𠊎一抽。該樣个蛤蟆龜啊，你食个口涎乾了，從𠊎對抽，啊，該个𠊎都得洗淨，𠊎吊走，吊走後，𠊎水𠊎都拿放水先，放裡水，𠊎都放蔥，放了長蔥啊，到薑嫲，啊，放落去𠊎都放鹽，放味精，按照rasa𠊎都放落去煠，煠了啊，該𠊎都夾出來吊走，吊走𠊎用紅豆油，用个鹹豆油淋淋淋淋淋，𠊎都放个鑊賣泡。 哦，狗隻用人師傅啊？ 狗隻泡个。 哦，樣哦。 係啊，係啊，泡到佢靚靚粒粒，jadi个火毋好恁辣，啊，个火。Jadi若雞咧，你無拿佢煠過來泡咧，驚怕个裡肚會毋熟啊。 Jadi咧，這resep樣講來學到來啦，師傅。 像你啊， OK，師傅，師傅，OK，師傅，你啊，𠊎試問你啦吼，自家，你無應𠊎个呢，𠊎有講个呢，OK？師傅，你啊，𠊎試問你，你敢做咧，bengkel做到有一隻月無，師傅？ 啊，sekitar 2個禮拜啦。 啊，OK。Biar你兜netizen毋會salah paham吼，師傅吼，你敢做咧，bengkel做，有個sekitar 3個禮拜，ya kan？過後你分人相信到，你分人相信到，人家開分你飯店哈，恁樣講哈。 啊，該位佢分𠊎裝，𠊎家出本錢。 哦，你家出本錢，恁樣人啊，但係你人，你啊師傅是，啊，毋希望佢曉做CEO哈，jadi CEO飯店个叫King of Restaurant，个名呢，King of Restaurant，係啊，師傅。 啊，係，係，係，King of Restaurant。 OK，師傅，你講出幾多趟，一盤你賣幾多鐳，最便宜幾多鐳，最貴幾多鐳，个special个幾多鐳，幾多？ 該special个對啊，該special个對啊，有雞髀，有雞翼，有雞肉啊，你食含到雞胸个肉，你啦，你含到雞胸个肉。啊，你有雞胸个肉，有雞髀肉，有雞胸个肉，有雞髀肉，比方講白斬雞，啊，有雞胸个肉，有雞髀肉，有雞翼个肉。啊，𠊎最貴佢夾飯兩盤，夾飯兩，佢夾飯兩盤了，雞，啊，你雞胸，啊，你食雞髀。啊，你食到含到雞翼，啊，佢上中下愛有42箍。哦，恁貴去咯，師傅。 42箍。 恁貴去个東西，師傅。 啊？ 42箍算咯，不賺你殺到你个師傅。 我算到8萬零盾。8萬8盾，8萬8盾。 42箍8萬零盾，10箍都，你也都4萬零盾啦，師傅。 係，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 係。42箍，毋止哦，毋止8萬零盾哦，百過千哦。 42箍，佢都係照𠊎來算啊。四四十六啊，師傅。46加2箍，你都百七零千啊，師傅。百七零千啊，師傅。 𠊎算差啦。𠊎算到20，𠊎算到20，算差啦，𠊎算到20，𠊎算到100，算到100。也少啦，袂算差啦。 像恁樣，像恁樣啊，師傅，用个算術个真強，師傅。 𠊎上下袂算差啦。上下𠊎上下你𠊎踢球無用，𠊎無乜記得到，𠊎無乜記得到。 哦，OK，無相干啦，你使你踢，仰講啦，師傅，像這个佢兜大兵咪自家毋會聽佢啦，師傅，樣penting𠊎 selalu dukung你，仰講，師傅。啊，仰講，上下人家講，師傅應該會講，salah，會意思無改變，上下人家講，佢兜講麼个，佢家毋會睬佢，自家做牙人啊，師傅，牙狗夾烏蠅，凊彩會夾對生隻，係仰講。 你還自家做傳對，毋會聽佢兜，人人朋友送个聽佢兜，毋會的。 哦，係，有影，有影。係啊，有影。 毋會聽佢兜講个牙尾，講个尾，一輩講牙尾，講个尾，同个時間啊。 哦，係啊，有影哦，有影哦，有影，著，著，著。 因為𠊎曉做一隻人，曉傳對人，聽佢兜講，無用，無食，無啦吧。 啊，但是佢毋會受，常常跟人討師傅哦。 啊，你講𠊎有做，講𠊎無做，講𠊎騙人，有得樣，penting𠊎無跟人差頭誒，係來殺，𠊎無rugi kan，kan begitu。 係有影，樣penting 你，你都知道，愛做一隻頭路來，分人家看你咩，真正做人，哎呀，有多少？ OK，你啊，𠊎試問你師傅，你敢做到上3個禮拜師傅，工錢又恁大，但係sayang哦，你segampang itu melepaskan satu pekerjaan gitu師傅，有恁講咯師傅。 Karena𠊎想到佮人家食工，工時無出頭，出頭變土。Karena𠊎佮人家食工memang工錢恁大，kalau係講𠊎買个雞飯係講𠊎个生意越難，𠊎个berkembang越大，beli𠊎个雞飯過untung過besar過大。 Jadi你買雞飯師傅， itu berjalan。 Jadi你買雞飯，人家買雞飯有个無，有个紅豬肉，ya kan？啊，有个 𠊎無落豬肉，𠊎來semua halal个，𠊎來semua halal个，halal个。 Hanya semua halal个。 𠊎這番人、唐人、回教人可以落來食，啊，毋會講，我自家唐人 Tapi仰講師傅， 回教人semua有落來食。 你還有番問你師傅，你是無罵𠊎師傅。 啊，可以，可以。 因為你講買這番人halal个。Tapi佢个價錢恁樣，人啊師傅，人家做工日日啊，也生啊做人幾多鐳啊師傅，你買有42箍个special个師傅，佢biasa先啊師傅。 佢biasa16箍。 16箍，16箍還算到四六24。四六24，24 berarti 6萬6啊師傅，佢biasa 6萬6啊師傅。 係，biasa 6萬6。 加四，加會食翹啦，師傅人望。 Kalau bagi你都三四會食翹啊，kalau bagi𠊎啊，你三人呀，都會食翹啊。Ya. Kamu di kota, kamu kalau di kota jangan perbandingkan di kampung. Kalau perbandingkan di kampung, kamu perbandingkan kota, kamu nggak bisa usaha, kamu selalu memikir gitu, ya. Nah, itu namanya pekerja, harus punya usaha. Ya, 價錢的東西，愛自家兩般買itu。 哦，係啊，師傅。 Kamu jangan membandingkan di kampung atau termasuk di kota. Kamu jangan membandingkan orang pekerja atau miliar gitu loh. 師傅，berarti你cocok 這你這出格个人師傅，你係你轉手樣咧，無你咧，𠊎毋係講大公師傅，對你錯哦，師傅。𠊎試你會快一隻一人仆掉啊，師傅。 Kalau kampung个生理佮kota个生理beda，beda。因為kota都愛上高人，人上落，人點落，人恁多，外國人恁多啊，你佢隔離都沒有，吉隆坡運殺人啊，汶萊運殺人來啊，聯絡人恁多啊。Jadi這毋會講，哦，你這kampung你開佮kota開有得beda个感覺。 像你照樣開个也免你，个也免你，个也免你，隻一仆掉啊，師傅，該會點子毋是吧咯？係啊。 哦，生條樣个價格行情beda。 加兩個份量24000啊，係24000啊，24000算到5箍一啊，5箍出啲啦，5箍幾角啊，師傅。啊？你分你來到買到10個箍，無40箍个已經仆掉。哈？你把請个殺雞个破雞啊？你還搞？師傅，你還bingung哦，你還講清清楚楚來哦，講清清楚楚來哦。 𠊎兜買了，毋係買了个，毋係買了樣个澳洲雞啊，𠊎買了kampung雞，上等个雞啊，𠊎同你講。 OK。 上等个雞啊。 OK。你啊，佢兜無大病嘛。 Bervarietas ya, bervarietas ya, bervarietas ya. Formalitas，毋係formalitas。 啊，formalitas啊。 師傅，佢兜講你jual resep apa jual nasi？ 毋係jual resep，jual nasi啦，emang jual resep，你會笑死。 啊，OK。你啊，你買你42箍个哦，𠊎講你42箍special來，你落去開雞髀，破雞个，過來。 𠊎頭先𠊎講你聽話，佢一隻，一隻你知無？一隻雞啊，你知無？ 啊，一隻。 一隻雞啊，比方講一隻雞，佢會兩三人食啊，樣講啊，會三盤飯啊，樣講42箍个都有得special个話，一隻雞。 哦，begitu。 你聽識个無？你聽識个無？ 意思一隻破雞。 一隻雞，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 比方講一隻煠雞，一隻煠雞啊。 哦，一隻煠雞，三盤飯，special啦，意思係樣人。 啊，special，special啊。 哦，恁樣樣，師傅，恁樣樣。恁樣毋會，恁樣你還有做事哦。你敢無講清清楚楚，師傅，係無啊？該樣三盤飯，一隻雞，itu還無nasi paket， 42箍。該毋係special了，師傅。Kalau spesial satu piring, nasi spesial gitu loh. 哦。啊，該special，該special个係講該special个，這係講該special落雞髀落一隻小雞。 OK，OK，懂了，懂了。 Special个。 啊，special一隻雞髀，一隻雞胗，一隻雞春啊，吼。 無，一隻雞春。 啊，一隻雞春過來。 啊，該兜上中下佢兜愛有18箍，愛有18箍。 OK，18箍。師傅，你愛請問你，毋係借問你師傅，用你special个，一隻雞髀，隻雞胗，个隻春啊，itu還有16箍，一biasa用賣呢？ 該biasa。 啊，你biasa啊，啊。 雞一，雞一，雞一。 你biasa雞一berarti該雞苗雞，該苗該雞，該苗該啥，該苗該dada了，該苗哩哩雞雞个leher都無laku哦。 有啦，該人買到咪落落去咯，佢愛到咪落落去咯，樣。 你最便宜多少呢，師傅？ 最便宜个就12。 12箍還係5萬零盾啊！你最便宜，像雞啊，無買東西啊。 係啊，係啊。 師傅你打仆頭，師傅你打仆頭，𠊎問你，師傅你打仆仆，你就會開一隻月。 買人真。 該你忒不貴啊，啥毋識？雖然高打。 哦，beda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 。Beda，各人地方beda，你莫樣想，古晉你啥beda。 你毋用講，師傅，該毋用講，慢講啦，師傅，𠊎係錢，開心無你運動个爽个，佮你發無？吂錢吂你都講𠊎仆忒啦，朝晨那人你定𠊎買多盤咯，啊？朝晨那人你買86 盤，你又講。 86盤咯啊？ 啊，師傅，mungkin ini kan baru launching pembukaan, ya kan? Jadi orang pada penasaran. Dia ingin tahu rasanya seperti apa, makanan kamu seperti apa. Jadi，今晡日你買86盤啊，韶早你會買有16盤，你毋知笑，師傅，你這貴會死啊，人望，有冇食？ 毋係，韶早還有日子，韶早你看啊，也韶早跟人都等等。 Jadi樣講，師傅，你kan做頭家，著？啊，jadi韶早你可以live來，live來，supaya佢兜曉看樣做得無啊，師傅？ 啊，kalau係講𠊎曉，𠊎毋閒時，𠊎會毋曉，因為𠊎恁毋閒啊，因為你暫時𠊎一隻人做事啊。你曉得不？ 哦，毋曉。師傅，上你是，𠊎係恁salut你，師傅，你恁有樣能力哦。雖然師傅用跳來跳去啊，好，老家登家厝用，師傅，你知登家厝啊，師傅？呀，師傅雖然用跳來跳去，老家登家厝用啦，師傅啦。Tapi呢，總有一天呢，會分你跳對哦，師傅，𠊎無騙你。雖然你用你跳下，該跳下用，師傅啦。Tapi分你跳對个無你。啊，登家厝盡會跳啊，師傅。你莫搞哦。在佢跳來跳去，是跳啊，在卡跳啊，毋對是。無捌，有發捌下去啊，師傅，該是會尿吼。 哦，毋會，因為自家有隻經驗了，自家看好會跳。 𠊎知經驗，該登家厝叫會跳了啊，還毋係經驗啥，還毋係捌卡捌啊啦，跳了啊。 毋會，佢搭下來毋會死，莫等佢講。 哦，搭下來毋會死啦，yang penting師傅有隻能力愛做啦，樣講啦吼。 啊，𠊎有隻能力，𠊎毋會驚搭死，𠊎該日日berjuang，敢死愛有工作，𠊎perang berdagang，啊，人愛敢啊，無驚啊。 哦啊，OK。師傅，𠊎講開，𠊎講開peribahasa分你聽，師傅。你ibarat係照𠊎IQ想啊，你係照𠊎問你來，你个人啊吼，berarti你个意思menyerang tanpa pasukan，係無？ 啊，menyerang tanpa pasukan。 Menang tanpa direndahkan by Sonny Hong。加油！Yes, yes, yes。 加油了。 做啥來？ OK。 啊，你幾位是，你幾位你記得記得哦，師傅。啊？ Tapi𠊎做出个生事了，對𠊎感受啊啦。𠊎工錢會恁高，都分𠊎跳啊，𠊎就做你做了。 哦，係哦，係哦。Makanya講出你叫，你幾位話，ini khusus buat Sonny Huang, menyerang tanpa pasukan, menang tanpa direndahkan。係講，師傅。 係，係，係。 著。 但係佢兜呢，就因為毋敢帶兵，會恁點。 呀，變到因為到咧，師傅咧，𠊎同你講个，尾咧講出你幾位咧，佢兜嚇到啊，師傅。你笑係無呢？ Jadi頭先𠊎點名係咩名？你記得無？ King of Restaurant。 有做，有。 Setidaknya𠊎IQ無樣差，師傅係樣哦。 啊，係，係。 啊，OK。King of，你知King of个意思係咩無？ 个意思樣，師傅，King itu raja。 哦，準。 Of itu ibarat semacam tutup, boleh. Ya, of itu semacam tutup dan juga boleh dibilang apa ya? Of itu semacam老人家講無了啊，無了了。Of。Berarti dia毋強个，你按呢名个師傅，raja kosong个。 明天早上給 小給小工，哎，對啊，我明天給小工很多啊，那邊有三個啊。對啊，明天全部給小工。 Ni etika arti ya dia. King of ni etika arti ya dia. Raja seluruh ada, tapi dia tidak ada dibayar untuk kamu melihat. 哎，你喝你啤酒，還有喝這個咖啡哦。 你點？ 買這麼多酒。 蘇亮師傅，喝酒啊？ 要買來好香。 好香。魚21元。 你愛講你聽个意思啊，你剛才講。King of adalah 有一隻經啊咧。𠊎可以一隻經啊咧，tapi𠊎咧，毋係買要tampilkan啊，jadi kalau king of啊，itu king itu ada, tapi dia merasa dia tidak ada, itu namanya king of啊。 師傅，𠊎先下來問一下，𠊎中間人講，𠊎食酒，你个介紹啦，師傅，呀，拜拜，拜拜，什麼？ 那個買花生多少錢？ 食酒个酒个酒个無變啊，酒个，哎，還生，還个貓生，還个貓，還个貓喂。哎，睡目，愛做事要做，哎，有做辛苦，OK，感謝。樣啊？Udah punya restoran了，OK，係吧？跟他認識公司个樣式，最重要，這個等在快樂，跟他認識。哎，咁，哎。會開到。師傅又走，該成个夾人做工。你暫時就在工人。該成个夾妹仔夾日隻故事，該講飯啊，還切切切切切到切到暗去該講。又慢性个夾到去夾日隻妹仔，聽𠊎做事。Kiam nga kampung man sa angin na, nga kampung man sa yu. Ada tambah siu. Alah. Ni mo chai wo, ai mo chiu. Tercekat, iya, tanpa lama cari kerja. Ai,無本事分佢工錢，無本事分。無本事分佢工錢啊。𠊎分佢工錢啊，你點？Taiwan, Tampalak mau cari kerja dulu susah. 該仰般大仙公啊？Bagaimana愛做事？Mana个人愛做？好嗎？好嗎？你來古晉，你是你先阿煩惱嗎？你來。上來好嗎？台灣Tampalak大仙公，該無人無食，人也無食。啊，你煞恁貴啊，你煞做頭路啊，人家分个位所分𠊎交錢點𠊎處理啊。啊？做到有80年，辦个店之類啦，係無啦？啊，个店之類也到類啊，自家辦个。Tapi好了好，你愛後生講，你愛後生講站，恁有鐳小豬个呢。小豬啊，人哋查清楚佢像愛看牙咧，叫愛看你曉做你做生事，容易去殺佢好个。啊，別个本想啊，啊頭家嚇到。𠊎頭家也嚇咯。當个東西講，你來問一下，毋係𠊎開飯店个，係蠻有鐳个，還有有个，朋友無變个。係蠻有做來个，有做來，一年都講咩有个。每年都講𠊎曉啊，最重要一年都講愛有背。你係你做頭路咧，用人个名啊。用人个名啊，你無愛，你係你做頭路無用人个名，你曉啊。Semangat sukses selalu ya, OK，感謝你啦。食工呢，毋係食恁久，有食有年零兩年，你都可能使做頭路。做到有鐳會省，毋好照食，省，慢慢會省。毋好，哦，自家有鐳自家照數，毋好，自家恁難做來鐳自家會知。啊，我們落去，哦，切妹仔都理理解解。自家省呢，自家愛做麼个頭路呢，人一下尋啊當。哎，你曉麼做頭路，自家有本錢啊。毋會講，哎，你曉做這頭路無？Tapi你無本錢，你會曉理無？你無本錢，你愛做頭路，騙你啊！但係自家愛做頭路，自家有隻本錢。你知道係無？你愛講，哎，𠊎會鎖分你開哦。啊，你啊，你先撿个開先，該你賺到有樣辦呢？你無辦法，那麼先買波八木口啊，買梨買雞毛个毛啊，啊？你有做無啦？結果你有做个啊？啊？像你行，𠊎有个鐳，有个本錢，𠊎樣樣𠊎曉。啊，本錢𠊎知啊。自家麼个愛有攝正有本錢。愛省啦，恁講啦。無有鐳，哇，哎，凶死，愛食好好了，每日來掃爛个食咯。𠊎頭有鐳，𠊎先無食好好啊，𠊎看人來食，食係愛食，自家做來食，tapi自家愛留。啊？啊。師傅buka了掃爛，係哇？開了兩日咯。愛減，做人愛減，經驗愛學，最重要經驗愛學，呀。啊，經驗學咯，經驗學到莫佔人个飯碗頭，毋做得，時間愛變化个。啊，kalau masih bujang bisa hemat, 師傅, kalau udah punya keluarga, punya anak, nggak bisa hemat. Oh. 曉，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 曉。曉。Tapi愛曉atur。你以為有細貨，你以為有家庭，啊？仰般atur？最重要，你老婆愛曉atur啊。Kalau你老婆這北風怕樹葉來吹咧，你做恁多也愁啊。Tidak kerja proyek無。哎呀，這buka了掃爛了。你看𠊎啊，𠊎面臭尾來啊。啊，𠊎面臭尾來啊，你看啊。啊。尾啊。啊。師傅mantap jiwa，哎呀。𠊎毋會驚人bully𠊎麼个，𠊎毋會驚，因為𠊎做出來生事啦，人歡喜。該隻𠊎曉做出來生事𠊎曉做，該隻𠊎敢。做人愛敢，做人毋好講驚，哦，𠊎驚仆忒哦，驚無賺鐳哦。有啦，無賺鐳咪好了，該自家个病。你講𠊎會樣？麼个𠊎會樣講？𠊎曉整麼个，𠊎講𠊎曉整麼个啦，你話聽𠊎？𠊎整就整。啊？換个屋牆，換个洗屙哩，換个氣泡，交通車都會對向來啊，會無螺絲个介紹出來啊？啊？敢啊，𠊎啊，搞啊！人真係一隻敢。頭擔二力三功夫啊！你知無？𠊎做麼个生事，𠊎都會success。莫講無success个，啊，啥人無一把啦自家，啊，過來自家做生事愛精進。𠊎早嘛按呢，𠊎還會早success个啊。Pendukung JJM hebat, siapa ada aja biasanya. Siapa hebat? 𠊎早嘛按呢，𠊎還會早嘛success个啊，還會去騙，還無恁多人毋甘願，我一把啦，𠊎毋會做了。啊？你看𠊎做事个啊？你敢講𠊎騙人無？你𠊎賣食个，你講𠊎騙人哦？你𠊎做頭路啊？啊？哎，食公食到樣式樣啊！你看𠊎家來想做頭路啊，你看看。啊，𠊎家个IQ，𠊎家个kemampuan。哪儕幫助𠊎？𠊎个爺哀祝福𠊎，𠊎爸𠊎姆祝福𠊎。Kalau udah di luar cepat pengalaman dan bermanfaat, udah berubah untuk diri dan kehidupan untuk lebih baik, mantap. Ah. 你看佢兜儕个大平均分日，毋會分𠊎block，毋會分𠊎罵。過來𠊎live也毋會用鬼神鬼相講壞話了，𠊎毋會了。啊，過者𠊎毋會每日做人寫這个live了个，買𠊎毋會了。因為𠊎毋閒了，無用个時間來對付了。啊，毋會講該講無樣無隻个話了。人愛memberubahkan，愛memberubahkan pikiran ada，愛memberubahkan fisik ada。Semua ada nya个kesibukan呢，你就曉jadi。Semua akan kamu bisa jadi merubahkan, kecuali暗了，就愛用休息了，自家樣live。啊，人愛harus berubah，愛曉改變。改變麼个？改變那个前途，改變那个心，改變那个想途，改變那个想途，恁多樣愛改變，人生个東西樣樣愛改變。King of Restore，King of Restore。King of Restore啊，佢名啊，King of Restore啊，英文名啊，𠊎講按呢啊。King adalah ya，of啊，這都你看毋到啊，𠊎king一下，of這時你看毋到啊。差毋多春分花樣个raya，喊到King of，呀，啊，毋係King on哦，King of。𠊎這raya會花啊，看毋真个。啊，emang你想到樣个名無恁該，你尋尋都無有樣个名。Jadi，這樣啊。你看，還有個背無kawan？𠊎目珠係毋會用直直个，你看啊，好恁多啊。因為𠊎戴目鏡啊，佢戴佢轉就該曉了。會恁多師傅，會恁多。哦，會恁多哈。人家生意鬧鬧啊，呀，這個三毛做事，沒落來了，師傅你恁感動。所以講你都恁貴人話，你做麼个生死？Nah, saya sang, coba jangan pakai filter. Oh, 可以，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 可以。咩恁貴啊？啊，喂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 ，毋貴，啊，咩錢貴啊？啊，𠊎毋會用，啊，咩錢貴啊？𠊎到底dulu𠊎都貴人啊。會啊。哎，上來，上來坐了無？上來發無？哎，看𠊎有狀態無？無變啊，𠊎有狀態啊，有人上啊。有無人上啊？有人上。有個人無？Muka師傅sekarang lebih going, lebih going啦。𠊎用个生死个好看，𠊎用个生死个好看。個別个呢，個別个。啊，每次看到個別个，咦，生死，咦，啊，個別个啊。這份呢，tinggal sendiri ka。無一隻公人个背後遐度，一隻公人个兼一隻公人決定个。愛兼一隻決定。佢講愛天天修修啊，無開了啊，上來還沒洗，無開，無開恁多，還沒洗。講恁樣个無無了，𠊎痛了手了，𠊎工錢𠊎分佢錢，包佢食，包佢睡，工錢𠊎分佢錢。𠊎講你做久，𠊎會自家分你，你先好安排。你一下落來，分佢錢。盡量做得啦，一日50塊錢，包佢食。啊。師傅gaji berapa？還分你1500頓嘛，1500塊。哎，還分你1500塊。OK，𠊎睡目，我想做𠊎做事。啊，想做𠊎愛做𠊎事。想做𠊎愛做𠊎个單擺事，𠊎睡目，拜拜。啊。感謝你，有啥有什麼看到啦，水晶晶。